2017년 5월 18일 포근한 봄날을 감싸줄 손끝의 이불 감성 세인배 이불문예 제2회를 시작합니다. (1번) 봄이 싫다. 벚꽃이 떨어졌다. 너와 함께한 흔적도 떨어졌다. 이제 봄이라는 단어가 무색해질 만큼 제법 무더워졌다. 밤 10시가 지나가고 있다. 어느 누군가는 친구들과 홍대를 거닐고 있을 것이며 어느 누군가는 연인과 즐거운 한때를 지내고 있을 것이다. 귀뚜라미 울음소리조차 외로움의 풀잎을 긁고 이슬을 훑고 지나갈 것이며 바다의 파도조차 외로움의 큰 바다를 건너 모래를 훑고 지나간다. 너와 나는 무엇이 그리 다르기에 뒤돌아보지 않고 이리도 숨가쁘게 살아왔는가. 뜨겁게 타오르던 장작은 까맣게 타들어간 불씨만 남아있다. 몸도 마음도 차가워진 지금 나는 아직 겨울이다. 계절이 만개하여 수선스러움 온 사방에 들끓고 덩달아 내 마음도 들뜰 때 따뜻한 봄 햇살 받으며 누군가와 이야기 나누고 만발한 봄 꽃들 보며 누군가와 걷고 싶을 때 그 누군가와 함께 할 수 없음은 그대가 내 사람이 아님은 분명 무엇과도 비교하기 힘든 슬픈 일. 가는 듯 오는 듯 간드러지다. 그새 흩어지고 흩날릴 꽃잎들에 더 이상이 남지 않을 때, 그럴 수 있는 여유도, 그러고 싶은 이유도, 그럴 만한 대상도 없을 때, 아무리 애를 써도 함께하고 싶은 누군가가 떠오르지 않으면 사랑도 그리움도 더는 누군가의 얼굴이 아님은 그 무엇도 슬프지 않아 아무것도 아닌 일. 달이 차고 꽃잎이 지듯 아무것도 아닌 일. 3번 혁명. 담요를 덮었다. 주전자가 끓었다. 개들은 짖었다. 남자들은 죽었다. 여자들은 잡혔고 그 애들은 울었다. 혁명가와 나는 지하 골방에 틀어박혀 잠을 청했다. 잠들지 못했다. 나는 콘크리트 벽에 기대어 양 같은 걸 상상하곤 했는데 라텍스 베갯잎 같은 양들, 그것들은 풀 대신에 내 몸뚱이를 뜯어먹었다. 나는 수시로 눈을 떴고 3번의 총성이 울렸고 혁명가는 소파 위에 누워 소리에 예민한 개처럼 몸을 뒤척였다. 소모된 총알수와 동일하게 누군가 죽어나갔을 것이다. 혁명가와 나는 노쇠 컵에 커피를 따르고 버터를 녹여 한 모금씩 나눠 마셨다. 빛. 우리는 빛을 본 지가 오래되었다. 혁명가의 얼굴이 기억나지 않았다. 회의, 작전. 우리는 의미 있는 일을 하기 위해 레드오크 원형 탁자에 앉았는데 둘 중 누구도 의견을 제시하지 않았다. 우리는 주로 탁자를 두드리거나 팔을 뻗어 서로를 더듬었다. 지점토를 주무르듯이 광대뼈와 콧대를 만지며 시가를 피우는 러시아 마피아를 상상했다.
그건 때로 작은 위안이 되기도 했다. 몰골이 말이 아닙니다. 농담에 아무도 웃지 않았고 웃는 대신에 자주 울었다. 울다 보면 총성이 울렸다. 비릿한 화약 내음을 삼켰다. 결국엔 꽃이 필 걸세. 혁명가는 풀 죽지 않았다. 모든 혁명가는 대체로 풀 죽지 않은 편이었다. 예, 꽃이 핍니다. 꽃이 핍니다. 나는 그가 쥐어준 성경책을 문질렀다. 코끼리 거죽을 쓰다듬는 것 같아 기분이 더러웠다. 혁명가는 그에 힘입어 오늘 우리가 죽어도 내일 자손들을 보게 될 것은 5월의 꽃이요. 노래를 불렀다. 개소리였다. 노래를 부르고 난 뒤엔 배가 고픈지 눅진한 비스킷을 먹어 치웠다. 식욕이 부쩍 늘었다. 혁명가는 여느 지하 골방의 쥐새끼처럼 힘을 비축하려는 짐승처럼 남아있는 식량을 해치우고 잠도 잘 잤다. 꿈도 꿀 것이었다. 나는 혁명가가 꾸게 될 꿈을 상상했는데 예외 없이 이전의 양들이 등장했다. 그것들은 나를 뜯어먹고 꽃을 뜯어먹고 뜯어먹은 것을 개원해 다시 먹었다. 얼굴을 쓸어내렸다. 바닥을 짚고 있던 손마디가 간지러웠다. 긁다 보면 피부가 벗겨지기도 했는데 아프거나 하지 않았다. 손바닥으로 벽을 두드리면 썩은 고목 소리가 났다. 혁명가가 죽었다. 그는 죽기 전에 자신의 배가 부풀고 있다고 했다. 먹는 것을 멈추지 않았다. 이것은 혁명일세. 혁명이야. 혁명가는 만삭의 여인처럼 제 배를 끌어안았다. 따뜻하다고 했다. 그러다 배가 터져 죽었다. 잡벌레들이 혁명가의 뱃속에 알을 깠다. 나는 지하 골방에서 나오기로 마음먹었다. 문을 열었다. 겨울이 끝나지 않았다. 군밤 모자 눌러쓴 소년이 자선 냄비를 흔드는 겨울. 종소리에 맞춰 눈이 흩날렸다. 거지들의 얼굴에 열꽃이 피었다. 살아남은 남자들은 술에 찌들었다. 여자와 아이들은 구석에 모여 기도를 드렸다. 문을 닫았다. 잠을 좀 더 자기로 했다. 4번. 봄이 좋다고 말하던 너에게. 포근한 봄날 연분홍빛 입술로 너는 봄이 좋다고 했어. 너는 벚꽃을 보며 폭신폭신한 솜사탕이라며 귀엽게 웃었어. 꽃이 지면 치워야 할 쓰레기에게 너는 나비를 보며 나풀나풀 요정님이라며 손을 내밀었어. 애벌레의 날개만 달린 추악한 생물에게 너는 꽃향기를 맡으며 달콤하다 했어. 꽃가루 알레르기로 고생하는 사람을 보며 너는 봄 냄새를 맡으며 포근하다 했어. 미세먼지로 가득한 하늘을 보며 너는 봄이 좋다고 말하던 그 입술로 내가 좋다고 말하던 그 입술로 이별을 말했어. 쿵쿵 쿵쿵 나를 치고 간 그 말에 봄의 꿈에서 깨어난다. 아,
과거에도 미래에도 없을 여자친구야. 네가 없는 세상은 봄이든 여름이든 가을이든 색을 잃은 겨울. 스트리머가 있고 트스들이 있는 따스한 겨울. 블러드 트레일. 5번 먼지. 찬바람에 죽어 지내던 꽃이 피는 계절이 왔다. 꽃놀이 갈 생각에 들뜬 연인들을 방해라도 하겠다는 듯이 먼지도 함께. 반겨주는 이 하나 없어도 뻔뻔하게 찾아오는 용기가 새삼 대단하다. 나 부끄러운 줄 모르고 달라붙는 아이 같은 모습을 싫다고 내치지도 못하고 마지못해 동행하게 되었다. 걸음걸이마다 나와 맞춰 걷고 같이 호흡하는 존재가 있음이 반갑다가도 서글프다. 잊히는 것이 두렵고 다가가는 것은 부끄럽지만 반겨주는 이 없는 게 외롭고 마음 기댈 곳 없음이 쓸쓸하다. 이다지도 지독히 이기적인 나를 닮은 것은 모순되게도 너였다. 떠나가는 인연들을 붙잡지 않으며 아쉬워했고 스쳐갔던 만남을 귀히 여기지 않고 그리워했다. 그렇게 나는 먼지 쌓인 연락처를 바라보며 울적하다. 끝의 계절이 지나고 시작의 계절이 왔다. 무언가 기대하며 막연히 기다려온 봄. 정체되어 있는 내게도 변화가 있기를 염치 없이 바랬는지도 모른다. 망설이며 지나간 시간을 후회하는 동안에도 너만큼은 버젓할 것이다. 어느 3월 제대 이후 새학년을 맞이한 내 심정은 복잡했다. 등록금은 장학금으로 해결했지만 기숙사비, 교재비, 실습비 등을 해결해야 하다 보니 일주일에 3일은 뼈가루를 뒤집어 쓰고 피 묻은 도마를 씻어가며 정육점에서 보냈다. 졸업만 하자. 다른 생각은 하지 말고. 그게 나의 목표였었다. 그리고 너를 만났다. 아들 들어오는 거 봐서 뭐 하려고? 안 갈란다. 가자. 너 어차피 애들하고 과제하고 훈련 들어가면 안면도 터놔야 되는데 뭐더러 고집을 피우냐. 가자니까. 얼른. 친구의 말에 고집을 꺾고 결국 신입생 입학식에 따라가게 되었다. 그리고 그 아이를 보았다. 자기 몸집만한 가방 몇 개를 바닥에 놓고 두리번거리는 그 아이를 보면 누구든 눈길이 가지 않을 수 없었지만 나는 눈길과 함께 손이 먼저 나갔다. 니 우리과 1학년 맞나? 저쪽에 집 놔두는 데 있으니까 그것만 메고 온나. 저 놔둬도 누가 훔쳐가고 그러지는 않으니까 걱정하지 말고. 당황하며 따라오던 너의 모습, 너의 짐을 들며 앞서가던 그 짧은 통로를 걷는 몇 걸음 동안 태어나 처음으로 어떤 것도 신경 쓰지 않고 누군가에게 오롯이 빠진다는 신비한 경험을 처음 하게 되었다. 그래서일까 나는 그때부터 너의 주위를 알 듯 모를 듯 맴돌기 시작했다. 모두가 모인 자리에 참석하면 한 번쯤은 네 모습을 더 보았고 다른 후배들 연락처는 비상 연락망이면 충분하다면서도 너의 번호만큼은 유일한 여학생의 번호로 저장해두는 그 정성만큼 아야 너 다른 애들 볼 때랑 쟤 볼 때랑 표정이 완전히 다른 것은 아니야. 너 이런 적 여태 없었잖아. 학교 다니면서 여자친구 한 번 없던 놈이 소개시켜준다 해도 그지러던 놈이 뭔 일이래? 나도 내를 모르겠다. 어쩌겠는데. 눈이 먼저 가는 걸 내가 막을 수가 없다 이가. 처음에는 장난기 담긴 웃음을 보내며 말하던 친구마저 신기하게 쳐다볼 만큼 그만큼 너에게 빠졌었고 네가 나를 보고 웃는 모습 또한 좋았다. 선배는 노란색이 잘 어울려요 라는 너의 말에 친구에게 미친놈이란 소리까지 들어가며 노란색 옷에 신발, 모자까지 맞춰 입은 내 모습을 보고 한참을 웃던 너의 모습을 바라보면 즐거웠고 살면서 처음으로 누군가의 답장을 기다리며 전화기의 배터리를 떨어뜨리지 않게 신경 쓴 것도 네가 처음이었다. 내가 네 많이 좋아하는데
다른 사람보다 더 잘해주지는 못해도 적어도 남들보다 모자라지는 않게 할게. 라는 고백을 꺼내게 한 것도 너의 당황해하는 거절의 말을 듣고 나서 아니다. 네가 미안할 필요는 없지. 내가 괜한 말을 했나 보다. 어차피 나 학교에 자주 안 나오니까 못 들은 걸로 하고 부담 갖지 마라. 미안하다. 라고 쓰리게 돌아서야 하는 감정을 느끼게 했던 것도 네가 처음이었다. 여태껏 살면서 무서운 게 없었던 내게 그날 유독 네가 거절과 함께 보내는 시린 눈빛은 정말로 두려웠다. 그거 얼마 지나지 않아 너는 다른 사람과 사랑에 빠졌고 나는 가끔 너의 모습을 먼발치에서 지켜보다가 졸업하게 되었다. 그리고 얼마 전 다른 후배에게 네가 그 사람과 이별해서 많이 울고 힘들어한다는 소식을 듣고 가슴이 너무 아팠다. 내가 아팠던 만큼 너는 행복해야 했는데 어쩌다 그랬니? 삶의 바닥만 보며 고개 숙인 채 앞으로 가던 내가 처음 용기 내서 고개를 들어 길 옆을 보았을 때 너라는 꽃이 피어 있었고 나는 네가 가진 아름다움이 나를 향해 웃는 것만 같은 착하게 잠시나마 행복했다. 비록 그 아름다운 향기와 예쁜 웃음이 다른 사람을 위한 것임을 깨닫는 데는 오랜 시간이 걸리지 않았지만 겨울만이 세상의 전부라고 생각했던 내 삶에 있어 처음으로 봄이란 것을 잠시나마 알게 해준 너에게 너무나 고마웠다. 내겐 봄은 타인의 이야기지만 너의 봄은 아름다운 이야기길 바래. 그러니 많이 울지 않았으면 좋겠다. 꼭 행복했으면 좋겠어. 세일라이브 질차대요. 추천해요. 구독해요.